ดูสิ ยายกำลังจะให้น้องปอมปลูกจันผาให้แทนต้นที่มันตายนะคะ ขุดออกเลยลูก ขุด แต่ว่าดินก็จะเอาดินไหนน้อมาใส่ เอาดินเก่ามันแหละใส่นำซะก่อน ต้องไปเอาดินปลูกมาใส่อีก ยังอยู่ไหม หรือเน่าแล้ว แต่ว่าที่แน่ๆ ยอดมันหักออกแล้ว เสียมดวงนั่นแล้ว ดวงที่บักหล้าไปขุดแล้ว มันจั่งสิเข้าดี เอาต้นเก่าออกนะคะ แล้วก็เอาต้นใหม่มาใส่เลย เป็นยังไง พอเอาออกได้หรือยัง โอ๊ย น้องปอม ไม่เหลืออะไรแล้ว เน่าหมดแล้ว เอาขุด ขุด ขุด ขุดลงแล้วเอานี่ไปวางใส่ เน่าหมดแล้วจริงๆ มิน่าล่ะ ยอดมันจึงเน่าแล้วก็หักออกเลย ขุดให้มันสามารถวิดตัวนี้นะ วิดรากของตัวนี้ ตัวนี้ก็รากนิดเดียวหนึ่ง สะพอบ่ใหญ่จักเทื่อ รากบ่เดินเลย เอาลงแล้วก็ลองเอาปุ๋ยบำรุงดีๆ เบิ่ง เผื่อมันรากเดิน อ่ะ ขุดคันได้พอมันสิวิดหม่องรากมันแล้วนะ ละ แล้วก็เอาไปปลูกเลย มือเจ้านั่น เฮ็ดเป็นหลุม หลุม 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 แล้วก็เอานี่ไปวาง นะ ขุด มันเป็นหลุม หลุม มิดบ่ น่าจะเอาลงอีกนะ น้องปอม ขุดลงอีกก็ลง อ่ะ เสียม ขุดแฮงๆ ดินมันแน่น เนี่ย ขนาดยายเอาน้ำใส่ไว้แล้วเด้นี่ ใส่ไว้ก็เพื่อว่าสิเอานี่มาใส่นี่แหละ เดี๋ยวจะให้ขยายต้นนั้นพับผึ้งสีชมพู พับผึ้งใหญ่ ย้ายพับผึ้งไปทางปู้น ทางศาลาหน่อยพุ้นอยู่ อ่ะ พอได้หรือยัง โกยขึ้น แล้วก็เอาดินเกลี่ยเกลี่ยมาล้อมทั้งนี้ไว้ซะก่อน มันจะต้องค้ำยันก่อน เดี๋ยวต้องหาไม้มาค้ำยันตา หาไม้มาค้ำยันต้นนี้ให้แน่บัดนี้ เพราะว่ามันเพิ่งปลูกใหม่ มันไม่อยู่หรอก พอจะมีไม้แถวๆ นี้ เสียมตันต่ำก่อน เออ เอาเสียม ต่ำข้างๆ มันด้วย แต่ว่าต้องเอาไม้มาค้ำยันให้หน่อย ปลูกให้มันเป็น ตามให้มันเป็น ยายบ่มีแฮงดูแล เราจะได้ดูแลได้ อ่ะ ตำลงอีก ตำลงแล้วบักหล้าไปเอาดินปลูกมาเทใส่บัดนี้ฮะ ดินปลูกอยู่หม่องหั่น ยังอยู่ ไป เอาดินปลูกมาเทใส่ อ่ะ ดินปลูกอยู่ ร้อน เอาดินปลูกใส่เข้าไปกลบไว้ เดี๋ยวจั่งค่อยเอาอันนั้นมา ฝุ่นมาใส่ รากบ่เดินจักเม็ด มีรากนิดเดียวหนึ่ง ขนาดอยู่หม่องนั้นดินเด้นั่น ดินเลาะนั่นบ่มีปุ๋ยคือกัน ไม่ยอมเดิน อีหยัง เพาะหยังตา จันทา โอ้ย โลนลงน้ำถิ่มเบิดอยู่ไส ใส่ข้างในใส่ คนซ่อมไฟก็ซ่อมไปนะคะ ข้างล่างก็ซ่อมต้นไม้ หาไม้มาค้ำยันขึ้นให้เนี่ย ยังมีคน หมอลำบ่ หมู่เมืองมันอยู่ที่อายุ 18 ปี หมอลำหน้าฮ้านบ่ เอานี่เนาะ เอาหลอดออกทีละ เอาตัวขั้วมันขึ้นมา เอาขั้วมา หลอดทีหลัง เอาขั้วใหม่บ่ เอาขั้วใหม่เลย คันมันอันนั้น เอามาสิ มันจังบ่ได้เฮ็ดดูหลายเทื่อ ใส่เลยดี ดี เฮาจังเอาเก็บไว้ถ้าเป็นอะไร เอาไว้ถ้าเป็นอะไรยามฉุกเฉินน่ะนะ อันใดที่มันดีอยู่ ใส่แบบนี้ มันเข้ากันกับอันนี้อยู่บ่ ทุบเข้าได้อยู่บ่ ได้ ก็สิบ่ได้ตัดจอมออกคือกันบ่นั่น ตัด คือกัน พอดี พอดี ตัวแดงนี่มันใส่ได้ เพราะว่าเขา เออ คันอันใดใส่ได้อยู่ก็ใส่ บ่เป็นหยัง เอาไว้ทำนั่นน่ะ บ่มีปัญหาหรอก ว่าแต่มันค้างอยู่ คือหลอดใดคันมันใส่ได้อยู่ก็ใส่นะตา นะ อันซื้อมาใหม่นั่นก็เอาไว้ถ้าเป็นอะไร ถ้าเปลี่ยนยามนั้น โอ้ แก้วใหญ่นี่ขอสาม มุ้ย หิวน้ำเยอะ ประมาณว่า หิวน้ำเยอะมากๆ กระหายน้ำ เศษขยะก็ต้องมาเอา เออ ครับ เดี๋ยวตาเอาไปทิ้งหรือยังอันนั้น อย่าฟ้าว ออม เอานั้นไปเทย้ายในบันไดแท้ ตอนนี้นะคะ ยังอยู่กับเรื่องของไฟ ซ่อมไฟลอยฟ้าอยู่นะคะ พี่ตูมตามกับพี่ปอยนะคะ ก็กำลังพากันซ่อม จะให้สวนมันสวย แจ่มอร่ำงามตา คุณลุงก็กำลังจะตัดเล็มหญ้าอยู่ตรงโน้นนะคะ สนามตรงนี้ ความจริงหญ้ามันก็กำลังเกิดเขียวสวย แต่ว่าตัดออกก่อน ตัดออกให้มันเกิดใหม่ ให้มันเสมอกันก่อนเนาะ โอ้โห ไฟลอยฟ้าของป้ากำลังสวยแล้ว นี่เลย กระท่อมชมจันทร์นะคะ ว้าว ท้องฟ้าแจ่มใสจริงๆ นะคะ ตอนนี้ แล้วก็มีโคมสวย กำลังจะเสร็จแล้วนะคะ มีอยู่ 10 กว่า 13 หลอดนะคะ ก็ใกล้จะเสร็จแล้ว เออ ดีจังเลย บรรยากาศดีดีนะคะเนี่ย ดีมาก